신혼부부 소비일기. 여러분 혹시 안방 룸메랑 수면 패턴이 맞으시나요? 저는 수면잠을 입고 자고 안방 룸메는 한겨울에도 에어리즘 입고 자거든요. 근데 그거보다 안 맞는 건요, 저는 잠기가 엄청 밝은데 얘랑이가 코를 골거든요. 그래서 안 사보고 안 해본 게 없거든요. 또 속눈썹 치고 사봤어요. 3만원짜리 이어플러그. 잠을 자자 모든 일이 잘 풀린다. 요렇게 사이즈 맞게 결합해주고 귀에 껴주면 확실히 밀착은 더 잘 되는 느낌적인 느낌? TV 소리로 사전 테스트. 평소에 7 정도 설정하고 듣는데 5까진 선명하게 들리다 4부터는 서서히 안 들리는 정도? 옆으로 자는 저는 귀 눌림 없음 테스트까지 통과. 여러분 저 이제 꿀잠 잘 수 있을까요? 저희랑 비슷한 분들 계시면 꿀잠템 추천해주세요.